మేనకోడలు నీ మాట వినకపోతే నా మాట వింటుందా? చెప్పుకోవడానికి ఈ జనాలలో కొంచెమైనా సిగ్గు లేదా రెడ్డి గారు నీకు? నా మాట వినలేదు భార్య. సరే రెడ్డి గారు, నేను పిల్లంపి ఏదో మీ అన్న కూతురు కదా, అవు కదా, నీ మాట వింటాదని ఆడవారికి ఆడవారు సాటని అప్పగిస్తా గాట పంతులు ఉండాలి. అలాగనే నువ్వు కొత్తోళ్ళ సావిడికి పోయి హాయిగా నిద్రించు. వాళ్ళ అన్న కూతురు కదా, మేన కోడారు, ఏడో కోడారు, మాట వింటాదని పప్పుకిచ్చేస్తాను. నీకేం చెప్తాను ఆయన? కాదురా, వాళ్ళ చెల్లెలు కూతురు, వాళ్ళ మేనకోడలు, వాళ్ళ ఏడో కోడలు చెప్పుకోవడానికి కొంచెమైనా మీ ఇద్దరికి సిగ్గు మానం లేదని అంటున్నాను రా. పని చేయాలి నువ్వు, మగాన్న తూకొని ఉంచు. పట్టాపో ఇట్టి వేళలో బయలుదేరనే దొరసాని నాకు, ఇట్టి వేళలో బయలుదేరనే దొరసాని నాకు, ఈ వేళలో నువ్వు బయట పట్టము దొరసాని నాకు, నువ్వు కొడవద్దపో తమేరా పోతాని దొరసాని నాకు, చిన్ని కోడల కన్న చూసి దొరసాని నాకు, ఈ వేళలో చిన్ని కోడలో కళ్ళ చూసే దొరసాని నాకు, ఈ వేళలో అమ్మరాదు నా చిన్ని కోడలా, నా మేన కోడలా, ఏడో కోడలా, అమ్మరాదు నా చిన్ని కోడలా, నా చిన్ని కోడలా, నా మేన కోడలా, అమ్మ కోడలా రావమ్మారా. అమ్మ తల్లి వచ్చేవా రావటాలు, ఆ తల్లి చూసినది ఇప్పుడమ్మే చూసినది, అట్ట దండమక్క పది వీరగండమే రత్తానగమ్మ, రత్తానగమ్మ, అట్ట దండమక్క పది వీరగండమే రత్తానగమ్మ, నాదే రత్తానగమ్మ, దంగారేవో పాదముల దేవే ముచ్చరడు, రత్తానగమ్మ, మంచిదమ్మ కూడా బంగారివో పాదముల దేవే ముచ్చరడు, ఆయత్తానగమ్మ, అతని ఎటు ఉండావు దాటి పంజాబు అదరదు వచ్చేతున్నా, నడుచుకుంటూనే వచ్చామా వచ్చేతున్నా, ఉండేవో చేతి వద్దాకు నడిచే వచ్చేటివా, అత నడిచే వచ్చేటివా, అత నడిచే వచ్చేనా పగలేమమ్మ నాతో అదర పాట, అత నాతో అదర పాట, అత నాతో అదర పాట, అయ్యో రామ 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 రామ, అయ్యో శ్రీ రామ రామ, అయ్యో రామ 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 రామ, అయ్యో శ్రీ రామ రామ, గోవింద నారాయణ. అత్తయ్య కోడలా, నీ బంగారి పాదలకు 10,000 సేనాలత్తమ్మ. సుఖీభవ చల్లగా వరదలవమ్మా కోడలా. అత్తయ్య కోడలా, నేను ఉండే ఘాటి పంచకు నడిచి వచ్చావే, అవునమ్మా. నడిచి వచ్చిన పనులేమో నాతో తెలప. కోడలా, నీకు తెలియజేయడానికే ఘాట పంచుకు నడుచుకుంటూ వచ్చాను, నీకు చెప్పక ఇంకెవరికి చెప్తానమ్మా. అలాగే చెప్ప కోడలా, అత్తయ్య. మన వానకొండలో బాధితులు ఎలా పలకాలి, ఏ దేవుని కొలతలనే వాక్యములు నీ బావ చెప్పలేదమ్మా. నాకేం తెలుసు తల్లి. కోడలా, అవి తెలియజేయడానికే నీ ఇక్కడ నడుచుకుంటూ వచ్చానమ్మా కోడలా. అమ్మా కోడలా, మన వానకొండలో ఏ దేవుని కొలతలనే వాక్యము నీకు తెలియదు కదా. తెలీదత్తమ్మ. కోడలా, నిలువు నామాలు తీసేసి అడ్డనామాలు పెట్టుకొని శివశివ శివశివ అనే ఒక్కసారి పలకవమ్మా కోడలా. నువ్వు చెప్పినట్టు వింటానత్తమ్మ. నా చిన్ని కోడలు, నా మేన కోడలు, నా ఏడో కోడలు కదా, నా మాట కనుక ఎవరు మాటింటావు అమ్మా కోడలా. నా అన్న కూతురు కదా అమ్మా కోడలా. శివ శివ గోవింద నారాయణ. అమ్మా కోడలా, అలా పలకరాలమ్మా. నీకు పలకడానికి చేత రాకపోతే
నేను ఎలా పలుకుతానో అలాగే పలకవమ్మా కోడలా. నువ్వు చెప్పినట్టు వింటానత్తమ్మా. కోడలా, నా చిన్ని కోడలు, నా మేన కోడలు, నా అన్న కూతురు, నా ఏడో కోడలు కదమ్మా. నా మాట వింటే కన్నా 7 అద్దాల మేడల్లో టూటియాల వేసి 7 మంది దాదులను పెట్టిస్తామ్మా. లేదనుకో, నా మాట వినకపోయావనుకో అష్ట కష్టాలు పడతావు కోడలా. నువ్వు చెప్పినట్టే వింటాను. నా అన్న కూతురు అని చాలా మర్యాదగా వినయంగా చెబుతున్నా, వింటావు కదా? నువ్వు చెప్పినట్టే వింటాను. హర హర ఓం నమో నారాయణాయ. కోడలా, కోడలా, చెప్తా వినత్తమ్మా. అలాగనే చెప్పమ్మా కోడలా. అత చిన్ననాడు పువ్వం పిన్ని రాజా జరగల నా బాబువా అత ఏవత నా బాబే చిన్ననాడు పుట్టింది అత్తయ్య ఈ చిలకల నామం. అత్తయ్య, నాకు చిన్ననాడు పుట్టింది చిలకల నామం అంటున్నావా? ఇంకా గోవింద్ అనే వాక్యం నా గొంతున పుట్టినది అత్తమ్మ. గోవిందన వాక్యం నీ గొంతున పుట్టింది. అవునత్తయ్య. ఇంకా నారాయణ అనే వాక్యం నా నాలుకని జన్మించినది అత్తమ్మ. తర్వాత కడిగినా గాని తుడిచినా గాని నా నామం పోదత్తయ్య. కడిగినా తుడిసినా నీ నామం పోదా? కోడలా, నా అన్న కూతురివి, నా మేన కోడలు, నా ఏడో కోడలు అని నీకు ఎంతో అభిమానంగా చెప్తున్నా. ఒక్కసారి నేను ఎలా చెప్పుతాను అలాగనే పలకవమ్మా కోడలా. నువ్వు చెప్పినట్టే వింటానత్తమ్మా. నా చిన్ని కోడలు, నా మేన కోడలు కదా, నా మాట వినమ్మా. వింటావు? నా చిన్ని కోడలు, నా మేన కోడలు, నా మాట వినక ఎవరు మాట వింటావమ్మా ఈ వాళ్ళగడలు? కోడలా, శివ శివ గోవింద నారాయణ దేవదేవా కోడలా, అమ్మా వినవే నా చిన్ని కోడల మదన కోడల అమ్మా వినవే నా చిన్ని కోడల మదన కోడల ఆలకించమ్మా అదేదో చెప్పితే మాటలైనా ఆలకించమ్మా వాక్యము నీవు వాక్యము
గోవింద అనే వాక్యము గొంతుల మనిషి, నారాయణ అనే వాక్యము నారాయణ మనిషి అడ్డనామాలు పెట్టుకుని ఒక్కసారి శివుని పడకవే. నువ్వు చెప్పినట్టే వింటానత్తయ్యా. వింటానత్తయ్య అంటావు, నాకేమో బొత్తగా పని చేస్తున్నావే కోరలా. ఓ సై కోరలా, శివ శివ ఓం నమో నారాయణాయ. గోవిందా గోవిందా అంటే గోవిందా గోవిందా అంటే గొంతులు కోసేదాకే వారు పడ్డారు. నారాయణ అంటే నారాయణ నారాయణ అంటే నెలకెలు కోసేదాకే వారు పడ్డారు. వచ్చిన దొంగ వచ్చిన వారు పడ్డారు. గోవిందంటారే హర శివ శివాయ అంటూ శివునే మరిగెదారే వారు పడ్డారు. గోవింద అన్న వారికి గొంతులకు వస్తాం, నారాయణ అన్న వారికి నాలుకలకు వస్తాం. అట్లా లేకుండా జోగి వచ్చిన జంగం వచ్చిన ఈ వాలుగొండలో శివ శివ హరహర అని శివుని పిలికి భిక్షం పెట్టించుకునే వెళ్ళ. ఇప్పటికైనా పలుకుతావా పలకవే? పలుకుతా నత్తమ్మ అంటున్నావు. నీ పాట నీదే, నా పాట నాదే. శివ శివ గోవిందా నారాయణ రే తలారి రారా. మరి చిల్లు కూడా తెచ్చినాడు మా నాన్న. రారా రే. మీ ఇళ్లలో చెప్పిన మాట వినకపోతే తక్కువ జాతల్లో మల్లళ్ళ కాడ చాండ్ల కాడ ఏమేం పేర్లతో పిలుచుకుంటా అంటారా? వాడు శని చెట్టు దగ్గర ఇప్పుడు అనుకుంటాను పనులు పోతుంటారు కదా మీ తక్కువ జాతలు అందరూ. ఓసే పోయే తాయి రాయే అని అట్లా ఏమేం పేర్లతో పిలుచుకుంటారు ఒక్కసారి చెప్పరా నాకు. మా తక్కువ ఎవరన్నా చెప్పిన మాట వినలేదు అనుకో. ఆ. గొప్పలంజా రేయ్ మర్ర మా ఇండ్లల్లో ఆ. గొప్పలంజా ఉమ్. బేకార్లంజా ఆ. పనికిరాలంజా ఆ. తెగట్టు కొట్టి నీ అక్క అంటారు రేయ్ మా ఇండ్లల్లో. అట్లా కాదురా. ఈ గుండ్ల దానికి ఈ గులాబీ దానికి గులాబీది మొండిది అని పేర్లు పెడితే గన పెడితే దీనికి సిగ్గు మానం వస్తుందిరా. దీనికి నీ ప్రతీకారం తీర్చుకోవచ్చు నువ్వు. వసేయ్ ఏమైనా నీ పర్సనాలిటీ నీ వేరమ్మా. వసేయ్ గులాబీది మొండిదని పేర్లు పెడితేనే నీకు సిగ్గు మానం వస్తుంది. ఏ గుర్ర దాన గులాబీ దానా నీ పుట్టింటి వారి పట్టుపుచ్చిరా, నీ పుట్టింటి వారి నగల సొమ్ములు మర్యాదగా ఒలిసి పెట్టవే. అలాగనే అత్తమ్మ ఇప్పుడంటే ఎక్కువ వారే పండు తీరా వత్తగారు
చెప్పు. ఓ హరియ రామ ఓ వెంకటరమణ రామ రామ నా పోలులోనే నేను కూడా అత్తగారు ఎక్కువ పుణ్యమైనను కరుణ లేదా కథమా అతనాలాంటి ఒక ఇలాంటి కూరలు నీలాగా పెంచుతావా? నీవు తీరారైక పెదవాత రామ రామ మీ అన్నయ్య వచ్చే గుళ్ళదనా నీకు 7 మూరల దుప్పటి తిరిగిచ్చి గాడి పంచ పంపుతానే. తినడానికి తిండి లేక, కట్టడానికి బట్ట లేక, సాకలి వాళ్ళు గుడ్డలు ఎత్తకూడదు, కుమ్మరి వారి కుండ ఇవ్వకూడదు, ఈ వాళ్ళ గుండెలో నా ఎరకలేంది ఎవరైనా కానీ నీకు పని ఇవ్వకూడదు. అలా చేస్తేనే నీకు సిగ్గు మానం వస్తుంది. 7 మూరల దుప్పటి తిరుగు తిరిగేత బట్టాను తులసానేనా. అయ్యడు నా దుప్పటి తెరువు ఆకునే బాబట్టానే తులసానే నాగో పట్టు పట్టవే గుండాదానా ఓ గుండాదానా ఓ మండేదానా ఓ మండేదానా గాడి పట్టపోని ఉండవే ఓ గుండాదానా ఓ మండేదానా నీ గబ్బు ముఖానికి 7 మూరల దుప్పటి తిరిగిస్తున్నా. గాడి పంచకు వెళ్ళు వెళ్ళవే వెళ్ళు. నువ్వెంత పచ్చి పడతావు కదా ఆడబిడ్డ ఒకటే ఎవరైనా ఒకటే నా మాట ఎవరైనా ఈ వాళ్ళ కూడా వినకపోతే మనిషి కింద వరకు కొట్టలే పాపం ఎందుకులే. ఇంకా వాళ్ళన్న కొడదామని ఉండా. నా ఎరుక లేదు ఎవరైనా కానీ నీకు సాకలి వాళ్ళ గుడ్డలు ఎత్తకూడదు, కుమ్మరి వాళ్ళ కుండ ఇవ్వకూడదు. ఈ వాళ్ళ గుడ్డలు నా ఎరుక లేదు ఎవరే కానీ నీకు అన్నం కానీ సున్నపు తుంట కూడా ఇవ్వకూడదు. వెళ్ళవే వెళ్ళు. మదగట్టిన మయలాడినా మమదండమే నాకు గణమాయరా నాకు గణమా